އަދި ނާބޯދި ފުޓްސަލް ޗެމްޕިއަންޝިޕް ނާފަރު ކައުންސިލްގެ ފުޓްސަލް މުބާރާތް ނިމިގެން މިދިޔައީ. މުބާރާތުގެ ދެ ތަށި އަދި ފިރިހެން ޑިވިޝަންގެ ތަށި މި ހޯދީ އަވަށްޓެރި ހިންނަވަރުގެ ޓީމެއް، ހިންނަވަރުގެ މަކާއު ސްޕޯޓްސް ކްލަބް. އަދި މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ތަށި މި ހޯދީ ނާފަރުގެ ދެ ޓީމް ފައިނަލްގަ ވާދަކޮށް ކޭކޭޑީޑީ. ފާހަގަކުރަންޖެހެނީ ދެ ފައިނަލް ވެސް ފުރިހަމަ ވަގުތު ނަތީޖާ އެއްވަރުވެ، ޕެނަލްޓީ ނަތީޖާ ނެރިގެން ދެ ޓީމް ވެސް ޗެމްޕިއަންކަން ހޯދާފަ. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހިންނަވަރު މަކާއު ސްޕޯޓްސް ކްލަބުން ހޯދީ ފައިނަލްގަ ނާފަރު ކޮނަހާސްގެ މައްޗަށް ޕެނަލްޓީގަ ކުރި ހޯދައިގެން. މެޗުގެ ފުރިހަމަ ވަގުތު 2-2ކުން އެއްވަރުވެ ނަތީޖާ ނެރުމަށް ޖެހި ޕެނަލްޓީގަ މަކާއު ކުރި ހޯދީ 4-3ކުން. މެޗުގެ ފުރިހަމަ ވަގުތުގެ ތެރެއިން ވެސް ފުރަތަމަ ކުރި ހޯދި މަކާއުގެ ދެ ލަނޑު ޖެހީ އަހުމަދު ސުޖާއުއާ އަމާނީ ހަސަން އަބްދުﷲ. ދެ ލަނޑުގެ ވެސް އެންމެ ބޮޑު ހިއްސާދާރަކީ ފުޓްސަލް ތަރި ހުސެން ޝަރީފް އޮންލީ. ކޮނަހާސްގެ ދެ ލަނޑު ޖެހީ އަހުމަދު އަޝްރަފް އައްމަޔާ މުހައްމަދު ވިގާމް ފޮކްސް. މެޗުގަ އެންމެ ގިނަ ފުރުސަތު ހޯދީ ކޮނަހާސުން. ޕެނަލްޓީގަ މަކާއުގެ ފުރަތަމަ ހަތަރު ޕެނަލްޓީ ވެސް ކާމިޔާބު ކުރި. ފަހު ޕެނަލްޓީ ގޯލާ އަމާޒެއް ނުވި. ކޮނަހާސްގެ ފުރަތަމަ ޕެނަލްޓީއާ ފަހު ޕެނަލްޓީ ނާކާމިޔާބުވި. މާއްޓޭ ފޮނުވާލި ޕެނަލްޓީ މިފަހަރު މަތީ ދަނޑީ ޖެހިފަ މިދިޔައީ. ވަރަށް ހަމަ ޖެހިލާ ބަލާލާ މުއްކި ފޮނުވާލި ޕެނަލްޓީ މިފަހަރު ކީޕަރ ދިފާއު ކުރުމާއެކީގަ މެޗްގެ ކުޅުން ނިމިގެން މިދިޔައީ. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔަކީ މަކާއުގެ އޮންލީ. ފިރިހެން ޑިވިޝަންގެ ރަން ބޫޓު ހޯދީ އައްމަ. ފިރިހެން ޑިވިޝަންގެ ކިންގަކީ މަކާއުގެ މުހައްމަދު މައުރޫފް ހުސެއިން މާއްޓޭ. އަޅުގަނޑުމެން މި ތައްޔާރުވެ ހަމަ މި ތައްޓަށް އިންޝާﷲ މި ތަށި ހަމަ މި ކާމިޔާބު މި ކުރީ ހަމަ 100%އާއެކު ހަމަ މޮޅުވެގެން. ދެން ހިންނަވަރުގެ ސަޕޯޓަރުންނަށް އަބަދުވެސް އަހަރުމެން އެދެނީ ހަމަ ތިގޮތަށް ސަޕޯޓް ކުރުމަށް. ފިރިހެން ޑިވިޝަންގެ ތަށި މަކާއުއިން ހޯދީ މެޗަކުން ބަލިނުވެ. މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ތަށި ކޭކޭޑީޑީ ހޯދީ ފައިނަލުގަ ސެލޯސް އެފްސީއާ ވާދަކޮށް މެޗުގެ ފުރިހަމަ ވަގުތު 3-3ކުން އެއްވަރުވެ، ނަތީޖާ ނެރުމަށް ޖެހި ޕެނަލްޓީގަ 3-2ކުން ކުރި ހޯދައިގެން. ފުރިހަމަ ވަގުތުގެ ތެރެއިން ކޭކޭޑީޑީގެ ތިން ލަނޑުގެ ތެރެއިން ދެ ލަނޑު ޖެހީ އައިމިނަތު ނާއިފާ. އަނެއް ލަނޑު ޖެހީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ އަގްނިސް މަޓްސަޕެލްވާ. ސެލޯސް އެފްސީގެ ތިން ލަނޑު ވެސް ޖެހީ ދިޔާ ފެބްރީނާ. ޕެނަލްޓީގަ ސެލޯސް އެފްސީއަށް ކާމިޔާބު ކުރެވުނީ ދެ ޕެނަލްޓީ، ދެ ޕެނަލްޓީ ބޭރަށް އަދި އެއް ޕެނަލްޓީ މަތަކުރި. ކޭކޭޑީޑީން ޖެހި ފަސް ޕެނަލްޓީގެ ތެރެއިން ތިން ޕެނަލްޓީ ކާމިޔާބު ކުރި. އެއް ޕެނަލްޓީ މަތަކުރި އަދި އެއް ޕެނަލްޓީ ގޯލާ އަމާޒެއް ނުވި. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ އަދި މުބާރާތުގެ ކުއީންއަކީ ކޭކޭޑީޑީއަށް ކުޅުނު ރާއްޖޭން ބޭރުގެ އަގްނިސް. ރަން ބޫޓު ހޯދީ ސެލޯސް އެފްސީގެ ދިޔާ ފެބްރީނާ. މި ކާމިޔާބީ އަޅުގަނޑު ފާހަގަކުރަނީ ކޭކޭޑީޑީ ހިސްޓްރީގަ ކޭކޭޑީޑީއަށް ލިބުނު ފުރަތަމަ ތަށި މި. ދެން އަޅުގަނޑުމެން މި ތަށި ނެގުމަށް ޖުލައި 22ން ފަށައިގެން މި ކުރި މަސައްކަތުގަ، މި ޓީމު ކުރި މަސައްކަތުގަ ހަމަ ފުރިހަމަ ނަތީޖާ މިއިނީ މިއަދު ނިކުމެފަ. މުބާރާތް ނިންމާލީ އަންނަ އަހަރު ވެސް މުބާރާތް އޮންނާނެކަން އިއުލާން ކުރަމުން.